భారతీయులకు మరీ ముఖ్యంగా భారతీయ మహిళలకు బంగారం అంటే ఎంత మక్కువ అనేది ప్రత్యేకంగా చెప్పనక్కర్లేదు. వారి దృష్టిలో బంగారం అంటే కేవలం ఖరీదైన లోహం మాత్రమే కాదు, లక్ష్మీదేవి స్వరూపం కూడా. అందుకే సందర్భం వచ్చిన ప్రతిసారి ఎంతో కొంత బంగారం కొనుగోలు చేసేందుకు భారతీయ మహిళలు ఆసక్తి చూపిస్తారు. ఈ నేపథ్యంలోనే యోయో టీవీ వ్యూవర్స్ ప్రయోజనాల కోసం బంగారం ధరల్ని ప్రతిరోజు అందిస్తోంది. బులియన్ మార్కెట్లో బంగారం ధరలు తగ్గుముఖం పట్టాయి. బుధవారం నమోదైన ధరలతో పోలిస్తే గురువారం 22 క్యారెట్ల 10 గ్రాముల బంగారం ధర రూ. 340 తగ్గింది. 24 క్యారెట్ల 10 గ్రాముల బంగారంపై కూడా రూ. 380 తగ్గింది. దీంతో బంగారం ధరలు తగ్గుముఖం పట్టాయి అని అర్థమవుతోంది. 10 గ్రాముల 22 క్యారెట్ల బంగారం ధర ఈ రోజు 54,500కి చేరింది. 24 క్యారెట్ల బంగారం ధర రూ. 59,450గా నమోదైంది. ఈ రోజు వెండి ధరలు కూడా తగ్గాయి. కిలో వెండిపై రూ. 1,000 తగ్గింది. దీంతో కిలో వెండి ధర ఈ రోజు 73,500కి చేరింది.